నోట్ చేసుకుని నాకు మెసేజ్ పెట్టండి. తర్వాత ఈ ప్రభుజీ నంబరు వాట్సాప్ గ్రూప్ లో కూడా ఉంది, అడ్మిన్ గా మీరు చూస్తే, బట్ ఇక్కడ పెట్టారు. సో సేవ్ చేసుకుని ప్రభుజీకి అందరూ, మరి ఐఎమ్ హోపింగ్ మీరంతా జాయిన్ అవుతారని అనుకుంటున్నాను. సో అందరూ ఒక 10 మంది అయినా జాయిన్ అయితే మీరంతా ఒక గ్రూప్ గా ఫామ్ అయ్యి లెవెల్ 4లో మీరు కలిసి వర్క్ చేయొచ్చు. సో అది అంటే లెవెల్ 4 గైడెన్స్ అది నేను ఇస్తాను, అది కూడా ప్రభుజీ చెప్పేద్దాం. హెల్ప్ చేస్తారు. సో మెయిన్ లెవెల్ 4లో ఏముంటుంది అనే ప్రశ్న గనక మీకు వస్తే క్లాస్ ఎక్స్ప్లెయిన్ చేస్తాను క్లాస్ అయిన తర్వాత. సో ఇప్పుడు ఈ 19th చాప్టర్ ఫినిష్ చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे हरे राम हरे राम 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 हरे हरे. హరే కృష్ణ అందరికి. సో 18వ అధ్యాయంలో మరి భావభక్తిలో రెండవ భాగం చూసిన తరువాత భావభక్తుల లక్షణాలు, భావభక్తి యొక్క లక్షణాలు ఎలా ఉంటాయి అనేది చూసాం. సో 16, 17లో భావభక్తి ఏమిటన్నది చూసాము. 18లో భావభక్తి కల వాళ్ళ యొక్క లక్షణాలు ఎలా ఉంటాయి అనేది మనం 9 పాయింట్స్ గుర్తుంచుకోండి. 9 పాయింట్స్ నవవిధ భక్తుల్లాగా ఈ భావభక్తుల లక్షణాలు కూడా 9 పాయింట్స్ ఉన్నాయన్నమాట. సో వాళ్ళు ఏమిటి అనేది సత్కాలక్షేపం ఇవన్నీ మీకు సరే. మీకు ఇక్కడ క్విజ్ లెవెల్ 3 క్విజ్ ఒకటి అందరూ ఫినిష్ చేస్తేనే మరి లెవెల్ 4లోకి వెళ్ళగలుగుతారు. తర్వాత అంటే లెవెల్ 4కి వెళ్ళొచ్చు, బట్ భక్తి శాస్త్రికి వెళ్ళాలి అంటే ఇంకా మీకు అది తప్పనిసరిగా లెవెల్ 3 క్విజ్ చేయాలి. సో అది కూడా చేసుకోండి. ఈ పాయింట్స్ అన్నీ కూడా మీకు ఇంపార్టెంట్ పాయింట్స్. తర్వాత మీరు భక్తి శాస్త్రిలోకి వెళ్ళిన తర్వాత కూడా ఈ ఇన్ఫర్మేషన్ మీకు అవసరం. సో అవ్యర్థ కాలం ఇవన్నీ చూసాం. శాంత చిత్తం, అలజడి లేకుండా వాళ్ళు ఎప్పుడు కూడా శాంత చిత్తంతో ఉంటారు అని చెప్పి, ప్రతి పని శ్రద్ధగా, ఐహిక ఆకర్షణల పట్ల ఆకర్షణ ఉండదు, వాళ్ళ విముఖత్వం ఉంటుంది. మరి నేనేదో ఇది చేశాను ఈ సేవ అనేదో గౌరవం కోసం ప్రాకులాడరు. మరి భగవద్ అనుగ్రహం ఉంటుందనేటటువంటి నమ్మకం, అంటే అది ధీమా అనుకోకూడదు. మరి అంటే భగవంతుడు ఉన్నాడు, ఆయన మీద మనం దృష్టి పెట్టినప్పుడు ఆయన దృష్టి మన మీద వస్తుంది అనే విశ్వాసం. సో అది. ఆ తర్వాత భక్తితో భగవంతుణ్ణి సేవించడానికి ఆతురత ఉండడం, భగవన్నామం జపించడంలో
జపించడం పట్ల ఆసక్తి ఉండడం, భగవద్గుణాలను వర్ణించడం పట్ల, లీలలను వర్ణించడంలో ఇష్టం. అలా భగవంతుడు మరి నిత్య లీలలను ప్రదర్శించే ఆయన ఉన్నటువంటి ఆయన లీలలు ప్రదర్శితమైన ప్రాంతాలను అక్కడ ఉండడానికి ఉత్సాహం చూపించడం. ఇవన్నీ కూడా ఈ 9 పాయింట్స్ మనం చక్కగా వివరంగా ఎన్నో ఎగ్జాంపుల్స్తో చూసాం లాస్ట్ చాప్టర్లో. ఇది నా లాస్ట్ చాప్టర్, భక్తి రసామృత సింధు. రూపగోస్వామి రాసినటువంటి భక్తి రసామృత సింధులో ప్రేమతో చేసే ఈ భక్తి అనేది ప్రేమతో కూడుకున్న భక్తి. భక్తి సేవ అంటే అక్కడ ఏదో పని చేయాలి సేవ అని కాదు, అసలు ఆ ఫీలింగ్ ఉండాలి ముందు. మానసికంగా ఆ ఫీలింగ్. భక్తి సేవ అంటే ఏదో మనం వెళ్ళిపోయి పూజలు చేస్తూ చేయాలి. అవన్నీ ఎందుకు అంటే ఈ స్థితికి రావడానికి. మనం ఒక పద్ధతిలో పూజ చేసినా, మరి ఒక నిష్టతో ఉన్నా, ఏదైనా ఉపవాసాలు చేసినా, ఇవన్నీ ఫాలో అవుతున్నా ఉంటే సేవ అనుకోవచ్చు. వీటన్నిటినీ మించిన స్థితి ఏమిటి అంటే ఆ భక్తి. ఆ భక్తిలో స్థితులవ్వగలిగే స్థితి. ఆ భక్తి అనే స్థితిలో అది ఏమిటి అంటే అది ప్రేమతో చేసే భక్తి అంటున్నారు. అంటే ఆ సరువులయడ ఆ నిత్య శుద్ధ తత్వం ఏమిటి? భగవంతుడి కల్మషరహితమైన తత్వము, మరి రాగద్వేషాలకు అతీతమైన తత్వం. అది ఆ భక్తులకు ఆ తత్వం అలవడుతుంది, ఆ ప్రేమతత్వం. అదే భగవతత్వం. కాబట్టి అది ఇక్కడ ప్రేమతో చేసే భక్తి సేవ అంటే ఏమిటి అంటే భగవంతుడికి మనం ప్రేమతో మరి నైవేద్యం పెడతాము, హారతిస్తాము, అలంకరిస్తాము, ఇవన్నీ చేస్తున్నాం. ఎందుకు? ఆ రకంగా ఆ ప్రేమ భావాన్ని పెంచుకుంటున్నాం, భగవంతుడితో ఆ కనెక్షన్ పెంచుకుంటున్నాం. చివరికి ఏ స్థితికి రావాలని ఆ కనెక్షన్ మనల్ని ఏం చేస్తుంది అంటే ఆ శుద్ధతత్వాన్ని, ఆ భగవతత్వం, ఆ నిష్కల్మష ప్రేమతత్వాన్ని ఇస్తుంది. అందుకే శుద్ధ భక్తులు వాళ్ళు ఎవరిని కూడా ద్వేషించరు అనేది మనం పదే పదే చూస్తాం. అందుకని అటువంటి వాళ్ళకి మనం సేవ చేయాలి, వాళ్ళని రెస్పెక్ట్ చేయాలి. అంటే ఎందుకంటే వాళ్ళు భగవత్ తత్వాన్ని చవి చూసిన వాళ్ళు కాబట్టి భగవంతుడికి కూడా అందుకే వాళ్ళు ప్రియులు అంటే భగవంతుడికి మళ్ళీ ఎవరు ప్రత్యేకంగా ప్రియులు లేరన్నది చూసాం. ప్రియులు అంటే ఇది మన గమ్యం అని తెలుసుకుని ఆ గమ్యానికి చేరిన వాళ్ళని మరి ఏదో ఒక రకంగా భగవంతుడు మరి అది గుర్తిస్తారు. కాబట్టి వాళ్ళు ఆ స్టేజ్కి వచ్చిన వాళ్ళు. అది ప్రేమతత్వం. అది ఇక్కడ మనం భక్తితో చేసే ప్రేమ అన్నదానికి మీనింగ్ అన్నమాట. సో ఈ భగవంతుడితో మరి ఏదో ఒక రకమైన అనుబంధాన్ని కలిగించుకుని ఆయన్ని ఆ రకంగా ప్రేమించాలి. అంటే భగవంతుడి పట్ల ప్రేమ వచ్చినప్పుడు ఇక అది నిష్కల్మషం, ఇక హృదయం అంతా కూడా ఆ రకమైన ప్రేమతత్వంతో నిండిపోతుంది. ఎప్పుడైతే మనం ఈ రకంగా భగవంతుడిని మీద మన దృష్టి వెళ్ళగలిగినప్పుడు, సో దానిని భగవంతుడి పట్ల శుద్ధ ప్రేమ భక్తి అంటే, శుద్ధ ప్రేమ భక్తి అంటే శుద్ధ ప్రేమ తత్వం నీకు వచ్చింది అని అర్థం. బిగినింగ్లో మనం గురువు గారు చెప్పిన విధంగా మరి ఇలాగే ఏది తెల్లవారుజామున లేవడం, నిష్ఠతో స్నానం చేయడం, ఆ పూజా రూమ్ శుభ్రపరచుకోవడం, అక్కడ పూజ చేయడం, దీపారాధన చేస్తాము, హారతిస్తాము, నైవేద్యం పెడతాము, ఇవన్నీ చేస్తాం. ఇవన్నీ చివరికి దేనికి దారి తీస్తాయంటే ఆ శుద్ధతత్వాన్ని మనం పెంచడానికి. సో దానివల్ల ఏమవుతుందంటున్నారు? ఐహిక కాలుష్యాలన్నీ అంటే అనర్థాలన్నీ నివృత్తి చేసుకుంటున్నాం. ఈ కాలుష్యాలు కామక్రోధ లోభ మోహ మదమాత్సర్యాలన్నీ కూడా తగ్గిపోతూ వస్తాయి ఇటువంటి మనం ఒక భక్తి మార్గంలో ఇలా సాధన చేసినప్పుడు. అలాగే పరిపూర్ణంగా ఇక ఎప్పుడైతే పవిత్రులు అవుతారో మరి భగవంతుడి సేవ పట్ల ఒక అనుబంధం, అట్లా మనం స్లోగా మన యొక్క కల్మషాలను మనం ఎప్పుడైతే నివృత్తి చేసుకుంటామో భగవంతుడి పట్ల మనకు ఒక అనుబంధం అంటే ఒక ఆసక్తి, ఆ ప్రేమ, ఒక రుచి, భగవంతుడి పట్ల దృష్టి వెళ్ళడానికి కూడా ఒక రుచి ఆసక్తి ఉండాలి కదా. ఇప్పుడు మనం సినిమా చూడాలన్నా టీవీ చూడాలన్నా మనం ఎంతో ఆసక్తితో వెళ్తూ ఉంటాం. ఆ ఆసక్తి భగవంతుడి వైపు తిరిగినప్పుడు మనకి భగవంతుడి మీదే దృష్టి ఉంటుంది. ఆయన గురించి చదవాలని, వినాలని, శ్రవణం చేయాలని, కీర్తన చేయాలని, లేదంటే చదవాలని, ఇవన్నీ ఉంటాయి మనకి. స్మరించుకోవడం, ఈవెన్ స్మరణ కూడా ఒక్కొక్కసారి మరి మనం మనశ్శాంతి లేనప్పుడు కూర్చుని హాయిగా భగవన్నామం స్మరించుకుంటే
మనకి వేరే ఆలోచనలు కూడా రాకుండా ఉంటాయి కదా. అలా ఆ అనుబంధం, ఆసక్తి, ఆ రుచి అనేది అంకురిస్తుంది అంటున్నారు. ఎప్పుడైతే మనం ఈ స్టెప్స్ అన్ని ఫాలో అవుతూ గురువుగారు మరి పూజ ఇవన్నీ అంటే స్లోగా ఈ స్మరణం మరి మనం నామస్మరణం చేసుకుంటున్నప్పుడు కొంత మరి మనకి ఈ ఐహిక ప్రపంచం నుంచి భగవంతుడి వైపు దృష్టి మరులుతుంది. అందుకే మంత్రాన్ని కూడా మీనింగ్ ఏం చెప్తారు? మంత్ర అంటే అంటే మనస్సుని, అంటే త్రయింపజేసేది, అంటే విడుదల చేసేది. ఎక్కడి నుంచి విడుదల చేస్తోంది? ఈ భౌతిక ప్రపంచం నుంచి విడుదల చేసి భగవంతుడి వైపు తిప్పుతోందనమాట మంత్రం మన మనస్సును. సో అందుకనే దానిని మంత్ర అంటారు అని చెప్తారు. సో అలా భగవంతుడి పట్ల అనుబంధాన్ని, ఒక ఆసక్తిని, అభిరుచిని మనం పెంచుకోవచ్చు ఈ మార్గంలో ఉన్నప్పుడు. ఈ భక్తి మార్గం, ఈ అనుబంధమే, ఈ అభిరుచే క్రమేణా ఏమవుతుంది, అది ఇంకా ఇంకా పెరిగినప్పుడు అదే ప్రేమ అనేది వస్తుందన్నమాట. సో మనం ఎవరితో అయినా అంతే కదా, అటాచ్మెంట్ పెట్టుకున్నప్పుడు, సరే మన ఇంట్లో వాళ్ళంటే చిన్నప్పటి నుంచి అటాచ్మెంట్ ఉండబట్టే మరి వాళ్ళ మీద ప్రేమ అనుకుంటాం. మన తల్లిదండ్రులు అవ్వనివ్వండి, మన సంతానం అవ్వనివ్వండి, ఎవరైనా అలాగే మన క్లోజ్ ఫ్రెండ్స్ అనుకుంటాం. మరి చూసిన వెంటనే మనకు అందరి మీద ఆ క్లోజ్నెస్ వస్తుందా? క్రమేణా వాళ్ళతో అటాచ్మెంట్, వాళ్ళని 4 సార్లు కలిసినప్పుడు ఇంకోసారి కలవాలనిపిస్తుంది. అలా కలుస్తూ కలుస్తూ 1 or 2 ఇయర్స్ మరి ఎప్పుడు మీట్ అవుతూ ఉంటే వాళ్ళ మీద మనకు ఒక అటాచ్మెంట్ వస్తుంది, క్లోజ్ ఫ్రెండ్ అంటాం. సో ఏదైనా అనుబంధం అనేది ఉండాలి. సో భగవంతుడితో ఈ అనుబంధాన్ని మనం క్రమేణా పెంచుకున్నప్పుడు అదే ప్రేమ అవుతుంది. ఆ ప్రేమ అనే పదానికి నిజంగా పదాన్ని భగవంతుడితో మనకున్న అనుబంధం విషయంలోనే అసలు నిజంగా ఉపయోగించాలి. సో ప్రేమ అంటే మనం ఈ భౌతిక ప్రపంచంలో ఉన్న రాగం, అది అనురాగం, అంటే అది నా అనేది ఉన్నప్పుడే ఆ ప్రేమ అనేది వస్తుంది భౌతిక ప్రపంచం. దాన్ని మనం ప్రేమ అంటున్నాం, కానీ అది నిజానికి రాగం. ఏమిటి? నా వాళ్ళు, మరి నా బంధువులు, నా స్నేహితులు అనుకున్నప్పుడే మనకు ఆ అటాచ్మెంట్, ఆ ప్రేమ వస్తుంది కదా. కానీ భగవంతుడి ప్రేమతత్వం ఎలాంటిది అంటే, ఇది భౌతిక ప్రేమకు దీనికి ఎంత మాత్రం పోలిక లేదు, భగవత్ ప్రేమకు దీనికి. ఎందుకు అంటే ఈ భౌతిక ప్రపంచంలో మరి ఏదైనా ప్రేమ అంటే ఇలా స్వార్థంతో కూడుకున్నది, కోరికతో కూడుకున్నది. నా వాళ్ళు అనుకున్నప్పుడు అలా కోరిక. లేదు అంటే మన వస్తువుల మీద ప్రేమ, అది డిజైర్, మన ఇల్లని, మన వస్తువులని ఏదో ఉంటుంది అలా. కాబట్టి ఈ కోరిక అనేది ఎప్పుడైతే భగవంతుడి వైపు మళ్ళించామంటే, మనం ఆయనతో ఒక బాంధవ్యాన్ని దృఢంగా నెలకొన్నప్పుడు దాన్నే శుద్ధమైన భగవత్ ప్రేమ అంటారు. మరి భీష్ముడు, ప్రహ్లాదుడు, ఉద్ధవుడు, నారదుడు వీళ్ళంతా కూడా ఈ విషయాన్ని అంగీకరించారు అని చెప్పి నారద పాంచరాత్రం స్పష్టంగా చెప్పింది అని చెప్తున్నారు. ఏమని? భగవంతుడితో ఆ భగవంతుడి పట్ల ఆ ప్రేమ దృఢంగా ఎప్పుడైతే నెలకొంటుందో అదే శుద్ధమైన భగవత్ ప్రేమ. సో భగవంతుడిపై ఆ ప్రేమ నెలకొంది అంటే భగవంతుడి సంబంధించిన అన్నిటి మీద ఉండాలి. భగవంతుడికి సంబంధించనిది ఏదైనా ఉందా ఈ ప్రపంచంలో? సమస్తము భగవంతుడి సృష్టి, సమస్తము ఆయన సొత్తే. అందరికీ బీజాన్ని ఇచ్చిన తండ్రి అని చెప్పారు. కాబట్టి భగవత్ ప్రేమ అంటే ఆయనను, ఆయనకు చెందిన ఈ సమస్తాన్ని కూడా ప్రేమించగలగడం. అందుకే వాళ్ళు ఎవరిని ద్వేషించరు ఈ శుద్ధ భక్తులు. భీష్ముడు లాంటి పరమ ప్రామాణికులైన భక్తులు భగవత్ ప్రేమ అంటే లోకంలో ఏ వ్యక్తి పట్ల ఏమాత్రం ప్రేమ లేకుండా ఉండడం అని చెప్పి వివరించారు. అంటే దీని అర్థం ఏమిటి అంటే, ప్రేమ లేకపోతే మరి ఇదేమిటి, భగవంతుడికి అందరి మీద ప్రేమ, మరి మనం కూడా అందరినీ ప్రేమించాలంటున్నారు కదా అని డౌట్ రావచ్చు. ఇక్కడ అర్థం ఏమిటంటే అటాచ్మెంట్తో కూడుకున్న ప్రేమ అని. సో అంటే భీష్ముడి అభిప్రాయం ఏమిటి అంటే, ప్రేమ అంటే అనురాగం అంతటిని ఒక వ్యక్తి మీదే చూపించడం, అటువంటి ప్రేమ చూపించడం అంటే ఇతర వ్యక్తుల పట్ల ఉన్న అనురాగాన్ని ఉపసంహరించడం అంటే శుద్ధ ప్రేమ. అంటే ఇక్కడ ప్రేమ అంటే భగవంతుడి వైపు దృష్టిని సారించడం భగవత్ ప్రేమ. ఇది నాది, నా వాళ్ళు, ఈ ఐహిక బంధాలు, ఆలోచనలు, అటాచ్మెంట్స్ని ప్రక్కన పెట్టి భగవంతుడి మీద కంప్లీట్ దృష్టిని సారించడం.
సో ఇలాంటి శుద్ధ ప్రేమను భగవంతుడి వైపు మళ్ళించాలి అంటే 2 పరిస్థితుల్లో సాధ్యం అవుతుంది అంటున్నారు. ఒకటి భావభక్తి, 2 భగవంతుడు మరి ఆటోమేటిక్‌గా ఆయన ఇచ్చిన అనుగ్రహం వల్ల. ఇది మనం ఇంతకు ముందు చాప్టర్‌లో కూడా చూసాం గదా! ఏది ఇలా స్టెప్స్ ద్వారా మనం ఇవన్నీ గురువుల ఆదేశాలు, ఈ పద్ధతి ఇవన్నీ ఫాలో అవుతూ చివరికి ఆ స్థితికి రావచ్చు. లేదు అంటే ఎక్కడో కొందరు అదృష్టవంతులకి లేదా పూర్వజన్మ సుకృతం వల్ల వాళ్ళకి భగవద్ అనుగ్రహం కలిగి వాళ్ళు ఆటోమేటిక్‌గా వాళ్ళ భక్తి స్టేజ్‌కి వెళ్ళిపోతారని చూసాం. ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం ఎవరైనా చెప్పగలరా? ఇలా భగవద్ అనుగ్రహం ఉన్నట్లుండి కొంతమందికి వస్తుంది. వాళ్ళు ఈ స్టెప్స్ ఏమి ఫాలో అవ్వకపోయినా వాళ్ళకి ఈ భావభక్తి వస్తుందని చెప్పుకున్నాం. దానికి ఉదాహరణగా ఏం చెప్పుకున్నాము? ధ్రువ మహారాజు మాతాజీ హరే కృష్ణ. ఎవరు మాతాజీ? హరే కృష్ణ. ధ్రువ మహారాజు మాతాజీ. ధ్రువ మహారాజు ఆయన తపస్సు చేసి ఆయన చివరికి అనుగ్రహం పొందాడు. ఎంతో తీవ్రమైన 6 నెలలు తపస్సు చేసి. ఎగ్జాంపుల్ గా అంటే మనుష్యుల్ని కాదు నేను అడిగేది, ఉదంతం ఇలా అనుకోకుండా భగవంతుడి అవ్యాజమైనటువంటి కరుణతో గాని లేదంటే ఈ శుద్ధ భక్తులు అంటే శుద్ధ భక్తుల కరుణతో గాని ఈ భావభక్తి కొందరికి రావచ్చు అని చెప్పి చూసాం. అలాంటి ఉదంతాన్ని ఎటువంటి ఎగ్జాంపుల్ తో పోల్చారు అంటే పర్సన్స్ గా కాదు, ఎగ్జాంపుల్ వాళ్ళని కాదు. ఇటువంటి పరిస్థితి, ఇటువంటి ఎగ్జాంపుల్ మన భౌతిక ప్రపంచంలో ఒక ఎగ్జాంపుల్ చెప్పుకున్నాం. బ్రాహ్మణుడు భావభక్తితో చేస్తున్నప్పుడు చేయి కూడా కాలుతుంది కదా. అది భావభక్తికి ఏ రకంగా అన్నది ఎగ్జాంపుల్. ఇక్కడ పాయింట్ ఏమిటి అంటే శుద్ధ భక్తి అనేది 2 రకాలుగా వస్తుంది. ఒకటేమో మనం ఈ భక్తి మార్గంలో ఉంటూ క్రమేణా ఆ భావభక్తి స్టేజ్కి వెళ్ళడం. రెండవది ఏమంటున్నారు? భగవంతుడు యొక్క అవ్యాజమైన అనుగ్రహం వల్ల అంటున్నారు. అంటే భగవంతుడు వీళ్ళు ఈ భక్తి మార్గంలో ఉన్నా లేకపోయినా భగవంతుడు అనుగ్రహం కానీ శుద్ధ భక్తుడు అనుగ్రహం కానీ ఉంటే వాళ్ళు భక్తులు అయిపోతారు అంటున్నారు. ఇది సో వాళ్ళు భక్తులు అయిపోతాం భగవద్ అనుగ్రహం ఉంటే అని మనం ఏమీ భక్తి మార్గంలో ప్రయత్నించకుండా ఉంటే ఎలా ఉంటుంది? అనుగ్రహం ఉంటుందో లేదో ఎవరికి తెలుసు? భగవద్ అనుగ్రహం మన మీద ఆటోమేటిక్గా ఏమీ చేయకపోయినా వస్తుందో లేదో తెలియకుండా మనం భగవద్ అనుగ్రహం ఉంటే వస్తుంది అంటున్నారు, ఒకవేళ వస్తుందేమో ఎదురు చూద్దాంలే, ఈ భక్తి మార్గంలో ఉండక్కర్లేదేమో అని చూస్తే అప్పుడు మనకి గ్యారంటీ ఏమిటి మనం భగవద్ అనుగ్రహం వస్తుందని? ఈ ఇటువంటి ఎగ్జాంపుల్ భౌతిక ప్రపంచంలో ఏం అంటే భక్తి మార్గంలో వెళ్లకుండా భగవద్ అనుగ్రహం వస్తే కూడా వస్తుంది కదా అని చెప్పి మనం అనుగ్రహం కోసం చూద్దాం అనుకోవడం ఎలా ఉంటుంది? దీనికి ఒక ఉదాహరణ చెప్పుకున్నాం. సుధాముడు గోపికలు మాతాజీ. మనం ఏం చెప్పుకున్నాం? పిహెచ్డి వస్తుంది, మనం ఆనరరీ పిహెచ్డి ఇస్తారేమో మనకని చెప్పి పిహెచ్డి చేయకుండా కూర్చుంటే డిగ్రీ వస్తుంది, ఆనరరీ డిగ్రీ వస్తుందని ఏమిటి గ్యారంటీ? కొంతమందికి ఇస్తారు ఆనరరీ పిహెచ్డి అని చెప్పుకున్నాం కదా. శుద్ధ భక్తుల సాంగత్యము తర్వాత ఆధ్యాత్మ శుద్ధ భక్తుల యొక్క ఆధ్యాత్మిక గురువు యొక్క ద్వారా వస్తుంది. కానీ అది మనం సరి అయిన భక్తి మార్గంలో వెళ్ళి వాళ్ళని సేవిస్తూ అట్లా వెళ్ళినప్పుడు తప్పకుండా వస్తుంది, అదొక మార్గం. రెండవ మార్గం ఏమిటంటున్నారంటే కొంతమందికి భగవద్ అనుగ్రహం వల్ల శుద్ధ భక్తుల అనుగ్రహం వల్ల వాళ్ళు ఆ మార్గంలో లేకపోయినా రావచ్చు అంటున్నారు. సో ఈ మార్గంలో మనం ఇంత కష్టపడి ఇవన్నీ చేయాలా, భక్తి మార్గంలో వెళ్ళాలా, భగవద్ అనుగ్రహం వీళ్ళ అనుగ్రహం ఉంటే వస్తుంది, కొంతమందికి రావచ్చు అంటున్నారు కదా అని మనం భక్తి మార్గంలో లేకపోతే అది ఎలా ఉంటుంది అంటే ఆనరరీ డిగ్రీలు కొంతమందికి పిహెచ్డీలు ఇస్తూ ఉంటారు కొన్ని యూనివర్సిటీస్. ఎందుకు? వాళ్ళకి ఏదో వాళ్ళు స్పెషల్గా ఒక ఫీల్డ్లో వాళ్ళు చేసిన కృషికో ఏదో అలా ఇస్తారు కదా ఆనరరీ డిగ్రీ అని చెప్పి. పిహెచ్డి చేయకుండా ఎప్పుడో ఒకప్పుడు మనకు కూడా ఆనరరీ డిగ్రీ వస్తుందేమో అని ఎదురు చూడటం ఎలా ఉంటుందో, ఎంత తెలివి తక్కువతనమో. అలాగే భగవద్ అనుగ్రహం వీళ్ళ అనుగ్రహం ఉంటే మనం ఏ భక్తి మార్గంలో లేకపోయినా మనకు భావభక్తి వచ్చేస్తుంది, ఆ అనుగ్రహం వస్తే అని అనుకోవడం కూడా అంతే తెలివి తక్కువతనం అని ఒక ఎగ్జాంపుల్ చూసాం. సో ఎప్పుడు వస్తుంది ఆనరరీ డిగ్రీ? వాళ్ళు ఏదో గొప్ప పని వాళ్ళు
ఈ పిహెచ్డి ప్రోగ్రామ్ చెప్పిన వాళ్ళు ఏదో గొప్ప పని చేయబట్టి గొప్ప వాళ్ళు అవబట్టి వాళ్ళకి ఆనరరీ డిగ్రీ ఇచ్చారు. అలాగే ఈ సడన్ గా వచ్చే వాళ్ళకి ఏ జన్మలో పుణ్యమో ఏదో ఉండబట్టి భగవద్ అనుగ్రహం వాళ్ళకి ఉండొచ్చు, శుద్ధ భక్తుల అనుగ్రహం. అలా అని మనకు కూడా అది ఏదో జన్మలో ఉందేమో, అది వస్తుందేమో, మనం ఇప్పటి నుంచి ఎందుకు ఈ భక్తి మార్గంలో ఉండడం అనేది చూస్తే ఎలా ఉంటుందో అది దానికి ఎగ్జాంపుల్ గా మనకు ఆనరరీ డిగ్రీ ఎగ్జాంపుల్ చెప్పారనమాట. సో మనకి ఈ పాయింట్ అర్థం అవడం కోసం. సో ఇప్పుడు ఈ పాయింట్ అర్థమైంది కదా. ఇలా శుద్ధ భక్తి, శుద్ధ ప్రేమ భగవంతుడి వైపు ఉండాలి అంటే ఒకటి భావభక్తి పెంపొందించుకోవాలి మనం. ఆ పెంపొందించుకోవడానికి మార్గం ఏమిటో మనం చూసాం ఈ భక్తి రసామృత సింధులో మొదటి నుంచి. ఆ తర్వాత రెండవది భగవంతుడి ఇలా అవ్యాజమైన అనుగ్రహం. అవ్యాజం అంటే ఇక ఆయన ఎందుకు ఇస్తారో మనకు తెలియదు, ఆయన అనుగ్రహం ఉన్నప్పుడు కొందరికి రావచ్చు అంటున్నారు. ఓకేనా. సో భగవత్ ప్రేమ నుండి భావభక్తి. సో కేవలం మరి వైదిక వేదాల్లో చెప్పిన విధులన్నీ పాటిస్తూ ఒక గురువు గారి పర్యవేక్షణలో మనం ఈ భక్తి మార్గంలో ఉండడం వల్ల భావభక్తి వస్తుంది అని చెప్పుకున్నాం కదా. సో మనం అన్ని ఫాలో అవ్వాలి, ఆ స్టెప్స్ అన్ని భక్తి రసామృత సింధులో మనం చూసాం. సో భాగవతంలో ఈ భావభక్తితో ఏ రకంగా ఈ భగవంతుడికి ఈ రకంగా అయిన మార్గంలో మనం ఉంటూ సేవ చేసినప్పుడు ఈ భావభక్తి ఎలా ఉత్పన్నం అవుతుందో చెప్పారు భాగవతంలో. ఏమని, విధులు అనుసరించి ఈ భక్తిని గనక మనం అంటే వేదాలు చెప్పిన విధంగా మనం ఈ భక్తి మార్గంలో ఉన్నప్పుడు క్రమేణా సహజంగా కృష్ణ చైతన్యాన్ని పొందుతాడు అని చెప్తూ అలా హృదయం కోమలమైపోయి మహామంత్రాన్ని కీర్తిస్తూ ఉన్మత్తుని వలె వాళ్ళు నాట్యం చేస్తారు. భగవన్నామాన్ని కీర్తించేటప్పుడు ఒక్కొక్కసారి కంటి నిండా అశ్రువులు కూడా వస్తూ ఉంటాయి. ఒక్కొక్కప్పుడు పరుషంగా మాట్లాడతారు, ఒక్కొక్కప్పుడు గానం చేస్తారు, ఇంకొకప్పుడు బయట వారిని కూడా లక్ష్యం చేయకుండా నాట్యం చేస్తూ ఉంటారు. అంటే మరి భగవంతుడి మీద భక్తిభావం వాళ్ళు ఉన్నప్పుడు వాళ్ళు ఏ రకంగా ఉంటారు, రియాక్ట్ అవుతారు ఆ భావభక్తిలో అన్నది చెప్తున్నారు. కొందరికి అశ్రువులు, కొందరు నృత్యం చేయడం, కొందరు మరి ఇలా కీర్తనలు చేయడం, ఇవన్నీ కూడా జరుగుతూ ఉంటాయి. మరి సహజంగా కలిగే ఈ రాగానుగ సాధన వల్ల వచ్చే భావభక్తి గురించి అంటే ఈ ఆటోమేటిక్గా అప్పుడు భగవంతుడి మీద ఆ ప్రేమ పెళ్ళుబుకి వచ్చినప్పుడు ఇటువంటి భావభక్తిని గురించి పద్మ పురాణంలో కూడా ఒక శ్లోకం ఉన్నదట. ఏమని అంటే, చంద్రకాంతి అనే ఒక అతిలోక సుందరి ఒక ఆవిడ భగవంతుణ్ణే భర్తగా కావాలనుకుని చాలా కఠోరమైన బ్రహ్మచర్య వ్రతాన్ని చేస్తోంది ఆవిడ. అయితే నిరంతరం ఆవిడ భగవంతుడి రూపం పైనే ధ్యానం చేస్తోందట. ఆయన దివ్య లీలల్ని గానం చేస్తోంది. ఎవరిని కూడా భర్తగా అంగీకరించడానికి ఇష్టపడలేదు. భగవంతుడు ఒక్కడే భర్త కావాలని ఆవిడ గట్టిగా నిశ్చయించుకుంది అని చెప్పి ఆవిడ గురించి ఒక శ్లోకం పద్మ పురాణంలో ఉన్నదని చెప్తున్నారు. సో ప్రేమ నుంచి భగవద్ అనుగ్రహం, ఈ ప్రేమ నుండి భగవంతుడి యొక్క అనుగ్రహం. భక్తుడు ప్రేమతో మరి నిరంతరం భగవత్ సాన్నిధ్యాన్ని అనుభవించినప్పుడు ఆ స్థితిని అవ్యాజమైన కరుణతో భగవంతుడే స్వయంగా అనుగ్రహించారు అని చెప్పి మనం గ్రహించాలి. సో మనకు అంతటి ప్రేమ భావభక్తి స్థితి వచ్చింది అంటే మరి అది కూడా భగవంతుడే అనుగ్రహించారు అని గ్రహించాలి. భాగవతంలో మరి ఇలాంటి దానికి ఒక ఎగ్జాంపుల్ దృష్టాంతం కూడా ఉన్నది అంటున్నారు. ఉద్ధవుడితో చెప్తున్నారు శ్రీకృష్ణుడు భాగవతంలో, నన్ను పొందడానికి బృందావనంలో ఉన్న గోపికలు వేదాలేమి అధ్యయనం చేయలేదు, వాళ్ళు ఏ తీర్థయాత్రలు చేయలేదు, ఏ విధులు పాటించలేదు, ఎలాంటి వ్రతాలు ఆచరించలేదు. కేవలం వాళ్ళు నా సాంగత్య ప్రభావం వల్లనే వాళ్ళు భక్తి మార్గంలో పరిపూర్ణతను అందుకోగలిగారు. భగవంతుడి సాన్నిధ్యం చాలు. సో పద్మ పురాణంలో కనిపించే ఈ చంద్రకాంతి అనే ఆవిడ మరి భగవంతుడే భర్త కావాలని ఆవిడ ధ్యానం చేసిందని చెప్పుకున్నారు కదా. ఆవిడ ఉదాహరణ వల్ల, భాగవతంలో మరి గోపికల దృష్టాంతం వల్ల నిరంతరం భగవంతుడిని ధ్యానిస్తూ ప్రేమతో ఆయన లీలల్ని గానం చేసే భక్తులు ఎవరైనా సరే భగవంతుడి యొక్క అసాధారణ కరుణ వలన వాళ్ళు సంసిద్ధత్వాన్ని, కృష్ణ ప్రేమను సాధించగలరు అని చెప్పి చెప్తున్నారు. సో అది ఎవరైతే మరి నిరంతరం భగవంతుని ధ్యానిస్తూ ఆయన లీలలను గానం చేస్తూ ఆ రకంగా దృష్టిని ఆయన మీదే పెట్టుకున్న వాళ్ళు. నారద పాంచరాత్రం కూడా ఇది ధృవపరుస్తోంది ఈ విషయాన్ని. ఒక వ్యక్తి భగవంతుడిని ఆరాధిస్తూ ప్రేమిస్తూ ఉన్నట్లయితే
అప్పటికే ఆత్మ సాక్షాత్కారానికి అవసరమైన నియమాలను తపస్సులు పూర్తి చేసి ఉన్నాడని మనం గ్రహించాలి. అంటే ఇటువంటివన్నీ పూర్తి చేసినప్పుడే ఆ నిజమైన భగవత్ ప్రేమ అంకురిస్తుందన్నమాట. సో ఈ నియమాలు పాటించినా తపస్సులు చేసినా చివరికి వాళ్ళు వెళ్ళేది ఏంటి అంటే ఈ భగవత్ ప్రేమను పెంచుకోవడమే. అలాగే యమ నియమ తపస్సులు యోగ సాధనలు పూర్తి చేసిన తర్వాత కూడా భగవంతుడి పట్ల లాంటి ప్రేమ గనక వాళ్ళకి అంకురించినట్లయితే వాళ్ళు చేసిన తపస్సులన్నీ కూడా నిరర్థకం, వేస్ట్ అంటున్నారు అనమాట. కాబట్టి లోపల బయట కూడా నిరంతరం ఎవరైతే భగవంతుని సందర్శిస్తూ ఉంటారో ఆత్మసాక్షాత్కారం కోసం యమ నియమాదులు అంటే యమ నియమ అని చూసాం కదా మనం ఆ యోగాలో కూడా అష్టాంగ యోగంలో. ఆ తపస్సులకు వాటన్నిటికీ కూడా అతడు అతీతుడు అని చెప్పి, అంటే భగవంతుణ్ణి నిజంగా వాళ్ళు బయట లోపల ఎప్పుడు ధ్యానిస్తూ చూస్తున్న వాళ్ళకి ఈ నియమాలన్నిటికీ వాళ్ళు అతీతులు అంటున్నారు. ఈ నియమాలన్నీ ఆ స్థితికి వెళ్లే వరకే, అక్కడికి వెళ్ళిన తర్వాత ఇవన్నీ కూడా వాళ్ళ అతీతులు. సర్వ విధాల తపస్సులు వ్రతాలు ఆచరించిన తర్వాత కూడా మరి ఎవరైనా లోపల బయట కూడా భగవంతుని చూడలేకపోతే ఇక ఆ వ్రతాలు ఆ తపస్సులు కూడా నిరర్థకం, వేస్ట్. సో ఏ వ్రతాలైనా ఏ యోగమైనా ఏ తపస్సు అయినా చివరికి ఎందుకు అంటే ఆ భగవత్ ప్రేమ భగవంతుణ్ణి కంప్లీట్గా ఆ రకంగా ఆ ప్రేమ భావంతో లోపల బయట కూడా ఎప్పుడు భగవద్ దృష్టితో ఉండగలగటమే మన యొక్క గమ్యం. అవి ఈ తపస్సులు వాటన్నింటికి కూడా చివరికి అవన్నీ మనల్ని ఆ స్థితికి తీసుకువెళ్ళాలి. అది. సో ఈ భగవంతుడి అవ్యాజమైన కారుణ్యం వల్ల శ్రీకృష్ణుడి పట్ల కలిగే సహజాకర్షణ 2 వధాలు. సో ఈ భగవంతుడి ఆకర్షణ, ఆయన కరుణ ఉంటేనే ఈ ఆకర్షణ ఆ ప్రేమ ఆయన పట్ల వస్తుంది అంటున్నారు కదా. అటువంటి ప్రేమలో 2 రకాలు ఉన్నాయి అంటున్నారు. ఏది? భగవంతుడి అవ్యాజమైన కరుణ 2 రకాలు. భగవంతుడి యొక్క వైభవం పట్ల గౌరవం, అంటే ఆయన మహత్యాన్ని గురించి ఆయన్ని మనం గౌరవించడం. 2 అసలు కారణం అనేది లేకుండా సహజంగానే భగవంతుడి పట్ల ఆకర్షణ, అంటే కేవలం ప్రేమ. సో అది 2 రకాలు. ఒకటి ఏంటంటే ఆయన మహత్యం చూసి ఆయన్ని గౌరవించి ఆ రకంగా ప్రేమించడం. 2 అకారణంగా భగవంతుడి పట్ల ఆకర్షణ కలగడం. సో భగవంతుడి వైభవం పట్ల మనకి గౌరవం ఉన్నప్పుడు అది అటువంటి అనురాగంతో స్థిరమైన ప్రేమ వచ్చినట్లయితే దాన్ని సార్ష్ఠి ముక్తి అంటారు. ఏది? ఆయన మహత్యం చూసి గౌరవించి మనం ఆ రకంగా భక్తిని పెంచుకున్నప్పుడు అది సార్ష్ఠి ముక్తి. సారూప్య ముక్తి, సాలోక్య ముక్తి, సామీప్య ముక్తి అని 4 విధాల ముక్తులు మరి నిస్సందేహంగా పొందొచ్చు అని చెప్పి నారద పాంచరాత్రం చెప్తోంది. ఏది? ఎవరైతే భగవంతుడి మహత్యాన్ని తెలుసుకుని ఆయన పట్ల ఇలా గౌరవ ప్రేమలను భక్తిభావాన్ని పెంచుకుంటారో అలాంటి స్థిరమైన ప్రేమ ఈ ఆయన మహత్యం కారణంగా వాళ్ళు పెంచుకుని ఆ ప్రేమలో వాళ్ళు సిద్ధత్వాన్ని పొందితే వాళ్ళకి 4 రకాల భక్తులు ముక్తి వస్తాయట. సార్ష్ఠి, సారూప్యం, సాలోక్యం, సామీప్యం. సో భగవంతుడి లోకంలో ఉంటారు, దగ్గరలో ఉంటారు, ఆయన రూపంతో ఉంటారు. సార్ష్ఠి ఆయన ఐశ్వర్యం, ఇవన్నీ కూడా వస్తాయి ముక్తులన్నీ అని నారద పాంచరాత్రం చెప్తోంది. అయితే సాయుధ్యం అంటే ఐక్యం అవ్వడం అనేది వైష్ణవ దానికంటే కూడా అది ఎక్కువ, అంటే రూపం మీద దృష్టి లేని వాళ్ళు సాయుధ్యం కలిసిపోవడం భగవంతుడి కాంతిలో, అది వైష్ణవుల మోక్షం కంటే అది డిఫరెంట్. వాళ్ళు సాయుధ్యం అయితే వీళ్ళు ఇలా సాలోక్యం, సామీప్యం, సారూప్యం ఈ రకమైన ముక్తి పొందుతారు అని చెప్తున్నారు. సో నారద పాంచరాత్రంలో స్వచ్ఛమైన భగవంతుడి సేవ ఎలాంటి వ్యక్తిగత లాభాపేక్షలతో కూడి ఉండదు, అంతే కదా. స్వార్థభావం ఏమి ఉండదు. స్వచ్ఛమైన ప్రేమ ఉన్నప్పుడు భగవంతుడి మీద నార్మల్గా భగవంతుడా నీకు అది ఇస్తే కొబ్బరికాయ కొడతాను, లేదా గుడికి వస్తాను, అది ఇది అనుకుంటూ ఉంటాం. కానీ లేదా పూజ చేయిస్తాను, వ్రతం చేయిస్తాను. కానీ స్వచ్ఛమైన ప్రేమ ఏ కారణం లేకుండా అకారణం అహైతుకం నిరాటంకంగా కొనసాగుతూ ఉండాలని భాగవతం ముందే చెప్తుంది. కారణం లేకుండా ఉండాలి ఆ ప్రేమని. సో ఎప్పుడు భగవంతుని ప్రేమిస్తూ మనస్సును దాని మీద లగ్నం చేసినప్పుడు అలాంటి భక్తి విధానం మాత్రమే భగవంతుడిని ఆకర్షిస్తుంది. ఏదో లాభం కోసం మనం ప్రే చేస్తే మనం అడిగింది ఇస్తారు, కరుణామయుడు కాబట్టి. కానీ నిజమైన భక్తి ఏమిటో భగవంతుడికి తెలుసు. అది నిజంగా ఆయన్ని ఆకర్షించేది
అంటే ఆయన రూపాన్ని మనం నిరంతరం మననం చేసుకుంటూ ఉండగలిగినప్పుడు అటువంటి వైష్ణవుడే శుద్ధ వైష్ణవుడు. అంటే అంటే ఒరిజినల్గా కారణంగా భగవంతుడిని పట్ల ఆ ప్రేమ ఉండగలగటం. సో సాధారణంగా మరి ఈ విధులన్నీ కూడా ఖచ్చితంగా పాటించడం వల్ల మనకి ఈ అవ్యాజకరణను పొందగలిగిన భక్తుడు భగవంతుడి విభూది చేతను, అంటే ఆయన వైభవం చేత, సౌందర్యం చేత, సహజంగా చేసే భక్తి చేత ఆకర్షింపబడుతూ ఉంటాడు. సో ఈ విధులన్నీ ఫాలో అయినప్పుడు మనం చూడండి, ఏదైనా ఒక సినిమా యాక్టర్ ఉన్నారు, వాళ్ళ మీద ఈ బాగా ఇష్టం లేదా క్రేజ్ ఎందుకు వస్తుంది, వాళ్ళ సినిమాలు చూస్తూ చూస్తూ ఉన్నప్పుడు చూసిన కొందికి ఇంకా వాళ్ళు మనకి మన ఫేవరెట్ పీపుల్ అనుకుంటాము. అలా భగవంతుడి యొక్క ఆయన మహత్యం వల్ల కానీ, ఆయన సౌందర్యం వల్ల కానీ, సహజంగా మనం చేసే ఈ భక్తి మార్గంలో ఉండడం వల్ల కానీ మనకు ఆ రకంగా ఆకర్షింపబడతాం ఖచ్చితంగా అంటున్నారనమాట. ఇవన్నీ మనం ఆ మార్గంలో ఉన్నప్పుడు ఇంకా స్పష్టంగా చెప్పాలి అంటే, మరి మనం కరెక్ట్గా ఈ మార్గంలో వెళ్ళినప్పుడు భగవంతుడి సౌందర్యాన్ని మనం తప్పకుండా ఆస్వాదించగలుగుతాము. కానీ అలాంటి ఉన్నత స్థితి ఆయన కరుణ భక్తుడి మీద ప్రసరించినప్పుడే సాధ్యపడుతుంది. సో ఎప్పుడు ప్రసరిస్తుంది? మనం సిన్సియర్గా ఎఫర్ట్ చేసినప్పుడు భగవంతుడు కూడా కరుణ చూపిస్తాడు. శుద్ధ భక్తుల సాంగత్యం మరి రెండవది, ఇది భగవంతుడు అవ్యాజ కరుణ. ఇప్పుడు శుద్ధ భక్తుల యొక్క సాంగత్యంతో ఎలా కృష్ణ ప్రేమను డెవలప్ చేసుకోవాలి, ఇది ఇప్పటి వరకు భగవంతుడి యొక్క మనం భక్తి మార్గంలో ఉంటూ తద్వారా భగవంతుడి యొక్క కరుణను పొందగలగటం చూసాం. ఇప్పుడు శుద్ధ భక్తుల సాంగత్యంతో మనకి కృష్ణ ప్రేమ ఎలా కలుగుతుంది అనేది చెప్తున్నారు. సో ఇప్పటి వరకు మరి ఎన్నో భగవత్ ప్రేమను పెంపొందించుకోవడానికి ఎన్నో పద్ధతులు చెప్పారు ఇప్పటి వరకు రూపగోస్వామి. అలాంటి ఉన్నత స్థితి పొందే సాధనాలను గురించి వివరిస్తూ భక్తిరసామృత సింధులో ఆయన భగవంతుడి పట్ల భక్తి ఏర్పరచుకోవాలి అంటే ఫస్ట్ అవసరమైనది ఏమిటి? శ్రద్ధ. దేనికైనా ముందు ఏ పనికైనా శ్రద్ధ ఉండాలి. ఇంకా అలాంటిది భగవంతుడి మీద ప్రేమ ఏర్పరచుకోవడానికి ఇంకెంత శ్రద్ధ ఉండాలి. సో ముందు అవసరమైంది శ్రద్ధ. సో శుద్ధ భక్తులతో మనం ఎన్నో సంఘాలు ఉంటాయి. ఇప్పుడు మన ఇస్కాన్ సంఘం ఉండొచ్చు, ఇలా శుద్ధ భక్తులు సత్సంగాలు సమాజాలు ఉంటాయి. ఏ కొంచెం శ్రద్ధతోనైనా సరే మనం ఇటువంటి సాధు సంగత్వం గనక ఏర్పరచుకున్నట్లయితే త్వరలోనే మనం ఈ భక్తి మార్గంలో పురోగమనం చెందొచ్చు. ఈ శుద్ధ భక్తుల యొక్క ప్రభావం అంత గొప్పదనమాట. ఎవరైనా సరే కొంచెం శ్రద్ధతో అయినా సరే ఈ శుద్ధ భక్తులతో అనుబంధాన్ని పెంచుకున్నారు అంటే, అంటే భగవద్గీత, భాగవతం ఇలాంటి గ్రంథాల నుండి భగవంతుడి గురించి వినే అవకాశం వాళ్ళకి వస్తుంది శుద్ధ భక్తులతో సాంగత్యం పెంచుకుంటే. అలా ప్రతి వ్యక్తి కూడా లోపల ఉన్న భగవంతుడి యొక్క అనుగ్రహం వల్ల క్రమంగా మనం ఈ గ్రంథాల్లో వర్ణనల వల్ల విశ్వాసం మనం పెంచుకుంటూ రావచ్చు. అలా శుద్ధ భక్తుల సాంగత్యంలో మొదటి దశ అది. రెండవ దశ ఏమిటంటే, కొంత పరిణితి చెందిన తర్వాత వెంటనే సహజంగానే వాళ్ళు భక్తి మార్గంలో ఇక వాళ్ళు అనుసరిస్తూ భక్తుడినే వాళ్ళు గురువుగా అంగీకరిస్తారు. ఆ గురువు చెప్పిన విధంగా మార్గ నిర్దేశకత్వంలో ఇక ముందుకు వెళ్తారు. నెక్స్ట్ దశలో గురువు గారి మార్గదర్శకత్వంలో ఆ భక్తుడు భజన క్రియలు, అనార్థ నివృత్తి, అనవసరమైన ప్రవృత్తులు అంటే ఈ భౌతిక ప్రపంచపు మీద ఉన్న వాంఛలు ఇవన్నిటి నుంచి విముక్తుడవుతాడు, అనర్థ నివృత్తి. ఆ తర్వాత అనవసర ప్రవృత్తులన్నీ విడిచిన తర్వాత శ్రద్ధ ఇంకా స్థిరమై నిష్ఠ వస్తుంది. ఆ నిష్ఠలో భగవంతుడి యొక్క సేవలో ఉన్న ఆనందాన్ని రుచి చూస్తాడు. చివరికి భగవంతుడి పట్ల పరిశుద్ధమైన ఆసక్తి, భావభక్తిని పెంచుకుంటాడు. సో స్టెప్స్ అన్ని ఇక్కడ చక్కగా ఇచ్చేశారు. ఫస్ట్ శ్రద్ధ, ఆ తర్వాత సత్సంగం, మరి సత్సంగం తర్వాత భజన క్రియ, భజన క్రియ తర్వాత అనర్థ నివృత్తి, ఆ తర్వాత నిష్ఠ, శ్రద్ధలో ఇంకా డీప్ గా స్థిరపడటం, ఆ తర్వాత భగవంతుడి గురించిన ఆలోచనలో ఉన్న ఆనందాన్ని చవిచూడటం, రుచి, ఆ తర్వాత ఆ భావభక్తి స్టేజీ చేరుకుంటారు. సో భగవంతుడి పట్ల శుద్ధ ప్రేమను పెంచుకోవడంలో ఇవి దశలు అన్నమాట. సో ఎంతో అదృష్టవంతులు మాత్రమే జీవితంలో ఈ స్టేజ్కి రాగలరు. ఈ వేద గ్రంథాలన్నీ కూడా అధ్యయనం చేసిన వాళ్ళందరూ ఉండొచ్చు, కానీ అందరికీ కూడా ఈ స్థితి రాదు. అందుకే నారద పంచరాత్రంలో కూడా శివుడు పార్వతితో ఏమంటారు అంటే, దేవి భగవంతుడి పట్ల భక్తిని పెంపొందించుకుని అలా దివ్యానందంలో నిమగ్నమై ఉండే భక్తుడు
దేహం వల్ల కానీ మనస్సు వల్ల కానీ తనకు కలిగిన ఐహిక సుఖ దుఃఖాలను గుర్తించడం. సో అంతటి భక్తిభావంలో స్థిరపడ్డప్పుడు ఇక ఈ బాడీకి ఏదైనా కష్టం వచ్చినా, మనస్సుకు కష్టం వచ్చినా, ఆ సుఖమైన కష్టమైన ఏదైనా దుఃఖమైన వాళ్ళు గుర్తించరు. బాడీ నొప్పిలో ఉండొచ్చు, వాళ్ళకి తెలియదు. అలాగే ఇంకేదన్నా మనసుకు మనసుకు కష్టం కలిగించే విషయం జరగచ్చు, అది వాళ్ళకి తెలియదు. సుఖమైన వాళ్ళకి తెలియదు, గుర్తించడం కూడా ఉండదు. ఎందుకంటే వాళ్ళు నిత్య ఆనందంలో ఉంటారు, ఆ బ్రహ్మానందంలో ఉంటారు భగవంతుడి పట్ల ఆ భక్తి భావంతో. సో ఆ ప్రేమ అనే ఒక వృక్షం నుంచి వచ్చేటటువంటి ఈ వాత్సల్యము, ఈ భావాలు, ఈ ప్రణయ కలాపాలు, ఇవన్నీ బ్రాంచెస్ అన్నమాట. ప్రేమ వృక్షం నుంచి, భగవత్ ప్రేమ వృక్షం నుంచి వచ్చేది వాత్సల్యం, ప్రణయ కలాపం. తత్ఫలితంగా సంభవించే వివిధ ప్రేమ ప్రకటన. అది ఎలా ప్రకటిస్తారు ఇంత ప్రేమలో ఉన్న వాళ్ళంటే అదే అశ్రువులు కార్చడం, నృత్యం చేయడం చెప్పారు కదా. ఈ వివిధ ప్రేమ ప్రకటన పద్ధతుల్ని సనాతన గోస్వామి బృహద్భాగవతామృతంలో వర్ణించారనమాట, ఆయన పుస్తకం. అలాంటి దివ్య ప్రేమకు, వివిధ చేష్టలకు సంబంధించిన రహస్యాన్ని ఆయన బాహాటంగా వర్ణించారు. ఈ మాటలతో రూప గోస్వామి భక్తి రసామృత సింధువులో తన పూర్వ భాగాన్ని ముగించి దివ్య సౌందర్యాన్ని అభివర్ణించిన సనాతన గోస్వామి యొక్క గోపాల భట్ట స్వామి, రఘునాథ భట్ట గోస్వామి, రఘునాథ దాస గోస్వామి వాళ్ళ ఆనందం కోసం ఈ రచనను అంకితం చేశారట. దీనిని బట్టి భక్తి రసామృత సింధు రచిస్తున్న కాలంలో జీవ గోస్వామి ఇంకా ప్రాచుర్యంలోకి రాలేదని మనకు అర్థమవుతుంది అని చెప్పారు. సో అప్పుడు ముఖ్యమైన వాళ్ళు ఎవరు అంటే రూప గోస్వామి, సనాతన గోస్వామి ఆయన సోదరుడు, ప్రభు తర్వాత గోపాల భట్టు, రఘునాథ భట్టు, రఘునాథ దాస, వీళ్ళందరికీ ఆయన 4 ప్లస్ ఆయన 5, జీవ గోస్వామి తర్వాత వచ్చారనమాట. సో అందుకని అప్పుడు ఉన్న వాళ్ళందరికీ ఆయన ఈ పుస్తకాన్ని అంకితం చేశారు అని చెప్తున్నారు. సో ఇది భక్తి రసామృత సింధు గురించి మనం చూసిన 19 అధ్యాయాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో మరి ఇంతటితో మనం భక్తి రసామృత సింధు కంప్లీట్ చేశాము. హరే కృష్ణ మాతాజీ. హరే